వెల్కమ్ టు ఆశ్రిత్ ఎడ్యుకేషనల్ వీడియోస్ ఛానల్. ఈరోజు మనం రోగనిరోధకతను పెంచుకోవడానికి కషాయం ఎలా తయారు చేసుకుందామో చూద్దాం. ముందుగా దీనికి కావలసిన పదార్థాలు: కొన్ని తులసి ఆకులు, ఒక చిన్న అల్లం ముక్క, 4-5 లవంగాలు, అలాగే 4-5 మిరియాలు, ఒక దాల్చిన చెక్క, అలాగే ఒక నిమ్మకాయ, 2 గ్లాసెస్ ఆఫ్ వాటర్. తులసి ఆకులను శుభ్రంగా కడిగి ఒక ప్లేటులోకి తీసుకోవాలి. ఇలా తీసుకున్న మిరియాలు, లవంగాలు, దాల్చిన చెక్కని రోట్లో వేసుకొని పౌడర్ చేసుకోవాలి. ఇప్పుడు మనం స్టవ్ వెలిగించుకొని ఒక గిన్నె తీసుకొని అందులో 2 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకోవాలి. ఇలా 2 గ్లాసుల వాటర్ తీసుకొని అవి మరగనివ్వాలి. ఇలా మరుగుతున్న నీటిలో మనం ముందుగా దంచుకున్న మిరియాలు, చెక్క, లవంగాల పౌడర్ని ఈ మరుగుతున్న నీటిలో వేయాలి. అలాగే తులసి ఆకులని వేయాలి. మనం ముందుగా తీసుకున్న అల్లంని చిన్న చిన్న ముక్కలుగా కట్ చేసి మరుగుతున్న నీటిలో వేయాలి. ఇప్పుడు మనం ఈ వాటర్ సగం అయ్యేంత వరకు మరిగించాలి. ఇప్పుడు ఈ వాటర్ సగానికి వచ్చాయి. ఇప్పుడు మనం ఈ వాటర్ని ఒక గ్లాసులో వడపోసుకోవాలి. ఇలా వడబోసుకున్న కషాయంలో ఒక చెంచా తేనె, మరియు నిమ్మరసం పిండుకోవాలి. అంతేనండి, కషాయం తయారైంది. ఈ కషాయం జలుబు, దగ్గుతో పాటు గొంతు నొప్పిని కూడా తగ్గిస్తుంది మరియు ఆకలిని నియంత్రిస్తుంది. ఎన్నో ఔషధ గుణాలున్న ఈ కషాయం తాగడం చాలా ఉపయోగకరం.